އެކުވެރިންނޭ! އެދުވަހު އެ ދެމަފިރިން ރަށު ޞިއްޙީ މަރުކަޒުން ނުކުތީ ނުހަނު މާޔޫސްކަމާއެކުގައި. ޑޮކްޓަރު އެދުނީ އަންހެނުންގެ ޚާއްޞަ ޑޮކްޓަރަކަށް ދެއްކުމަށޭ. އެހެންކަމުން ކައިރި ރަށެއްގައި އިންނަ އަންހެނުންގެ ޚާއްޞަ ޑޮކްޓަރަކަށް ދެއްކިއޭ. ޑޮކްޓަރު ވަރަށް ގިނަ ގޮތްގޮތަށް ބެއްލެވުމަށްފަހު ބުނީ އަންހެން މީހާޔަށް ދަރިން ނުލިބޭނެ ކަމަށޭ. އެ ދެމަފިރިން ދަރިޔަކު ހޯދުމަށް ކުރަމުން އައި ފޮނި އުއްމީދުތައް ފުނޑުފުނޑުވެގެން ދިޔައީއޭ. އެކުވެރިންނޭ! މީ ދެމަފިރިޔަކަށް ކުރިމަތިވާނެ އެންމެ ހިތްދަތި އެއްކަންތަކޭ. އެކަމަކު އެ ދެމަފިރިން ކެތްތެރިވެ އުއްމީދު އާކުރިއޭ. އެއްދުވަހަކު ފިރިމީހާ އޭނާގެ ލޯބިވާ އަނބިމީހާޔާ ވާހަކަ ދައްކަމުން ބުންޏޭ. ފުރާނަ ފަދައިން ލޯބިވާ އަހަރެންގެ ފުރާނަޔާއޭ. ދަރިޔަކު ބޭނުން ހެއްޔޭ؟ އަނބިމީހާގެ ދެލޮލުން ކަރުނަ ހިލިގެން ދިޔައޭ. އަދި ލައްބައޭ ބުނެ، އެކަމަކު އޭނާޔަކީ ދަރިން ލިބުމުގެ ނަސީބުން މަޙްރޫމް ވެފައިވާ މީހެކޭ ބުންޏޭ. ފިރިމީހާ ބުންޏޭ. އެހެން ވިޔަސް ހެވޭ. އަހަރެން މިބުނާ ގޮތަށް ކަންތައްތައް ކުރަން ފަށާށޭ. މިއަދުގެ މިވަގުތުން ފެށިގެން ﷲ ރުހިވޮޑި ނުގަންނަވާ އެއްވެސް ކަމެއް ސިއްރުގައި ވިޔަސް އަދި ފާޅުގައި ވިޔަސް ކޮށްގެން ނުވާނެ. އަދި ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރާށޭ. އަދި ދަމު ނަމާދު ކުރަން ފަށާށޭ. އަދި ހެޔޮލަފާ ޞާލިޙް ދަރިޔަކު ދެއްވެވުން އެދި ދުޢާ ކުރާށޭ. އަދި ކީރިތި ޤުރުއާން ކިޔެވުން ވަރަށް ބޮޑަށް އިތުރު ކުރާށޭ. އޭ ލޯބިވާއޭ! ނިކަން އަޑުއަހާލަބަލާށޭ. ނެތުމުގެ ތެރެއިން އަހަރެމެން މި ދުނިޔެއަށް ފޮނުއްވެވި ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ އިލާހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅުތައް ކަނުލާ އަޑުއަހާ، އޭގެ މާނަޔާ ދޭތެރޭ ފުންކޮށް ވިސްނާލަބަލާށޭ. މަރްޔަމް ސޫރަތުގެ ދެވަނަ އާޔަތުން ނުވަވަނަ އާޔަތާ ހަމަޔަށް އެކަލާނގެ ވަޙީކުރައްވާފައިވާ ބަސްފުޅުތަކުގެ މާނާގައިވޭ. މީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ، އެކަލާނގެ އަޅާ ޒަކަރިއްޔާގެފާނަށް ލެއްވި ރަޙްމަތުގެ ވާހަކައެއް. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް އެކަލޭގެފާނު ސިއްރުގައި ދުޢާ ކުރެއްވި ހިނދޭ. އެކަލޭގެފާނު ދެންނެވިއޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ! ހަމަ ކަށަވަރުން އަޅުގެ ކަށިތައް ބަލިވެ ނިކަމެތިވެއްޖެ. އަދި ބޮލުގެ އިސްތަށިތައްވެސް އެކަން ނުރަވެއްޖެ. އަޅުގެ ވެރި ރަސްކަލާކޮ! މިއަޅާ އިބަ ރަސްކަލާނގެއަށް ކޮށްފި ދުޢާޔަކުން މިއަޅާ އަބާއްޖަވެރިޔަކު ކަމުގައި ނުވަމޭ. އަދި ހަމަ ކަށަވަރުން އަޅުގެ ފަހަށް އަޅުގެ ތިމާގެ މީހުން ދީނުގެ ކަންތައް ބެލެހެއްޓުމުގައި ކަންތައް ކުރާނެ ގޮތާމެދު އަޅު ބިރުގަނޭ. އަޅުގެ އަނބިމީހާޔަކީ ދަރިމައިނުވާ އަންހެނެކޭ. ފަހެ އިބަރަސްކަލާނގެ ރަޙްމަތްފުޅުން މިއަޅާޔަށް ވާރިސަކު ދެއްވާފާނދެއެވެ. ތިމަން އަޅާޔާ ޔަޢުޤޫބުގެފާނުގެ އާލުވެރިންގެ ކިބައިން ވާރުތަވާނޭ ވާރިސެކޭ. އަދި މިއަޅާގެ ވެރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރުހިވޮޑިގެންވާ އަޅަކު ކަމުގައި އޭނާ ލައްވާފާނދެއެވެ. އޭ ޒަކަރިއްޔާގެފާނޭ! ހަމަކަށަވަރުން ފިރިހެން ދަރިޔަކު ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވަމޭ. އޭނާގެ ނަމަކީ ޔަޙްޔާއޭ. މީގެ ކުރިން އޭނާގެ ނަމުން ނަންކިޔޭ މީހަކު ތިމަން ރަސްކަލާނގެ ނުލައްވަމޭ. އެކަލޭގެފާނު ދެންނެވިއޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ! މިއަޅާޔަށް ކުއްޖަކު ލިބޭނީ ކިހިނަކުންތޯއޭ؟ އަޅުގެ އަނބިމީހާޔަކީ ދަރިމައިނުވާ އަންހެނެކޭ. އަދި އަޅާވެސް މިހުރީ މުސްކުޅިކަމުގެ ނިހާޔަތަށް ފޯރާފައޭ. އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ. ކަން ހުރީ އެފަދައިންނޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ. އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ ކަމެކޭ. މީގެ ކުރިން ކަލޭގެފާނަކީ މައުޖޫދުވެގެންވާ އެއްޗެއްކަމުގައި ނުވާ ޙާލު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ހެއްދެވީމޭ. ލޯބިވާއޭ. ކޮންފަދަ ފުރިހަމަ ވަޙީ ބަސްފުޅުތަކެއް ހެއްޔޭ؟ އެކަލާނގެއަށް އެއީ ނުހަނު ފަސޭހަ ކަމެކޭ. އެކުވެރިންނޭ! އެދުވަހަށްފަހު އެ ދެމަފިރިން ﷲގެ ވަޙީ ބަސްފުޅުތަކުން ހިތްވަރު ލިބިގަނެ، ކެތްތެރިކަމާ ސާބިތުކަމާއެކު ދަރިޔަކު ހޯދުމުގެ މަސައްކަތް ކުރަމުން ދިޔައޭ. އަދި ޔަތީމު ކުދިންނާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ އެތައް ކުދިންނެއްގެ ފަރާތުން އެ ދެމަފިރިންނަށް ދަރިޔަކު ދެއްވެވުން އެދި، ﷲ ޙަޟްރަތުގައި ދުޢާކޮށްދެއްވުމަށް އެދުނޭ. އަދި މަރިޔަމް ސޫރަތް ކިޔެވުމުގައި ސާބިތުވިއޭ. އެ ދެމަފިރިން އެ މަސައްކަތް އެގޮތުގައި ކުރަން ފެށީ، ބަރަކާތާ ރަޙްމަތުން ފުރިގެންވާ އަދި ދުޢާ އިޖާބަ ކުރެއްވުމުގެ މައްސަރު ކަމުގައިވާ ރަމަޟާން މަހެއްގައޭ. އެކުވެރިންނޭ! އެ ދެމަފިރިންގެ އެ މަސައްކަތުގައި ﷲ ތަޢާލާ ބަރަކާތް ލެއްވެވިއޭ. ދުވަސްތަކެއް ފަހުން އަނބިމީހާ ޑޮކްޓަރަށް ދެއްކުމުން އެނގުނީ އަނބިމީހާ ބަލިވެއިންކަމޭ. ﷲ އަކްބަރު. ޑޮކްޓަރު އެކަމާ ހައިރާންވެ ކަންތައްވީގޮތް އޮޅުންފިލުވިއޭ. އެއީ މުސްލިމް ޑޮކްޓަރެއްކަމުން އޭނާޔަށް ވަރަށް އަސަރު ކުރިއޭ. އަދި ﷲއަށް ޙަމްދު ކުރިއޭ. އެކުވެރިންނޭ! މާބަނޑު ދުވަސްވަރު ކުރިމަތިވާ ގިނަ އުނދަގޫތަކެއް ތަޙައްމަލް ކުރުމެއްނެތި، ޖެހިގެން އައި ރަމަޟާން މަސް އެ ދެމަފިރިން ހޭދަކުރަން ފެށީ ލޯބި ލޯބި ކުޑަކުޑަ ފިރިހެން ކުއްޖަކާއެކުގައޭ. ﷲގެ ކުޅަދުންވަންތަކަން ނިކަން ދެކިބަލާށޭ. ޑޮކްޓަރުން އުއްމީދު ކަނޑާލިޔަސް، ﷲ ތަޢާލާގެ ތަނަވަސް ރަޙްމަތް މެދު ނުކެނޑޭ ހުއްޓޭ. ދަރިން ނުލިބި އެކަމުގެ ހިތްދަތިކަން ތަޙައްމަލް ކުރަމުންދާ އަޅުގަނޑުގެ އެކުވެރި އަޚުންނާ އުޚްތުންނޭ. މި ޙާދިސާއިން ޢިބްރަތް ޙާޞިލް ކުރާށޭ. ﷲގެ އެ ވަޙީ ބަސްފުޅުތައް ހަނދާނަށް ގެނެސް، އެކަލާނގެ މަގަށް ފުރިހަމަޔަށް ރުޖޫޢަވެ، ޢަމަލުތައް ސީދާކޮށް، އެކަލާނގެ ތަނަވަސް ރަޙްމަތަށް އެދި ދުޢާ ކުރާށޭ. ކަންތައްތައް ކޮންމެ ގޮތަކަށް ހުރިކަމުގައިވީ ނަމަވެސް، ދަރިޔަކު ލިބޭނެ ގޮތް މިންވަރު ކުރެއްވުމަކީ އެކަލާނގެއަށް ނުހަނު ފަސޭހަ ކަމެކޭ. އެކަލާނގެއީ އަންހެނަކާ ފިރިހެނަކާ ނުލާ އިންސާނަކު، އެބަހީ އާދަމުގެފާނު ހެއްދެވި ރަސްކަލާނގެއޭ. އަދި ފިރިހެނަކާ ނުލާ ހަމައެކަނި އަންހެނެއްގެ ފުށުން އިންސާނަކު، އެބަހީ ޢީސާގެފާނު ހެއްދެވި ރަސްކަލާނގެއޭ. އެހެންކަމުން ފުރިހަމަ އިތުބާރާ ޔަޤީންކަމާއެކު އެ އިލާހުގެ ރަޙްމަތާ މަދަދަށް އެދި ދަންނަވާށޭ. އިންޝާﷲ ކާމިޔާބުވާނެ.